내 키가 작아지는건 무리 어떡하면 민호랑 나랑 어? 바로 저거야! 민호의 키를 키우는거야! 니 덕에 클 수 있었어 저게 뭐지? 쑥쑥우요? 애들이 키 크라고 장난으로 줬던 하..잘못 배달된거겠지 열받는다 우유를 두고 간다고? 그것도 쑥쑥 우유를? 이거 완전 신종 괴롭힘이네! 민호! 범인 꼭 잡자! 내일 새벽에 너희 집 앞에서 잠복하고 있자 잘하면 민호의 싸우는 모습을 보게 될지도 뭔가 신나 보이네 너와 나의 눈높이